ఫ్రెండ్స్, మన ఇండియన్ రైల్వేస్ లో ఉండే రైల్వే ట్రాక్స్ ని మనం గమనించినట్లయితే ట్రాక్స్ కు కొద్ది దూరంలో ఇటువంటి స్క్వేర్ షేప్ లో స్పేస్ అనేది ఉండడం జరుగుతుంది కదా. అసలు ఇలా స్క్వేర్ షేప్ లో స్పేస్ అనేది ఎందుకు ఉంటుంది, అసలు దీని యొక్క యూజ్ ఏమిటి అనేది మనం ఈ వీడియోలో తెలుసుకుందాం. అయితే ఫ్రెండ్స్, మీరు వీడియోని పూర్తిగా చూడండి. ఒకవేళ మీకు ఈ ఇన్ఫర్మేషన్ నచ్చితే వీడియోని లైక్ చేసి షేర్ చేయండి. ఇంకా మన రైల్ నాలెడ్జ్ పేజ్ ని సబ్స్క్రైబ్ చేసుకోండి. అయితే ఫ్రెండ్స్, మన ఇండియన్ రైల్వేస్ లో ప్రతి దానికి ఒక అర్థం అనేది ఉంటుంది. అయితే ఈ రైల్వే ట్రాక్స్ పక్కన ఉన్న స్క్వేర్ షేప్ లో ఉన్న స్పేస్ ని రిఫ్యూజ్ ఇండికేటర్ గా పిలవడం అనేది జరుగుతుంది. దీనిపై కాంక్రీట్ యొక్క వైట్ బోర్డు పై బ్లాక్ కలర్ లో R/P అని రాసి ఉంటుంది. అయితే దీనిని ట్రాక్స్ పక్కన ఎందుకు ఉంచుతారు అంటే రైల్వే ట్రాక్స్ పై పనిచేసే వర్కర్స్ వారి యొక్క సామాన్లు ఇంకా వారి యొక్క ట్రాలీ కూడా ఉంటుంది. అయితే ఇటువంటి కండిషన్ లో ట్రైన్స్ అనేవి వచ్చినప్పుడు వారి సామాన్లు మరియు ట్రాలీని ఈ స్క్వేర్ షేప్ లో ఉన్న ప్లేస్ లో ఈ సామాన్లను ఉంచడం అనేది జరుగుతుంది. అందుకే ట్రైన్ యొక్క ట్రాక్స్ వెంబడి కొద్ది దూరంలో పూర్తి ట్రాక్స్ పై ఈ రిఫ్యూజ్ ఇండికేటర్స్ ని ఏర్పాటు చేయడం అనేది జరుగుతుంది. అయితే ట్రైన్